진짜 웃겨. 이제 요거 먹고 캠핑 갈 준비 해볼게요. 요 카레 냄새가 진짜 좋아요. 어떠세요? 지금은 일요일 4시고 제가 드디어 내일부터 캠핑을 가거든요. 필요한 거 2가지 사본 게 있는데 한번 열어볼게요. 꽤 무거운데? 이거는 방염포 제일 작은 사이즈 한번 사봤어요. 내일 가는 캠핑장이 숙소 캠핑장인데 아무래도 이게 있어야 될 것 같더라고요. 탱망치는 집에 없어가지고 하나 사긴 했는데 진짜 너무 묵직해가지고 내일 안 들고 가는 게 나을 것 같아요. 이게 무게가 너무 무거운데? 이것만 해도 0.5kg가 넘어서 얘는 그냥 두고 갈게요.
가방 많이 물어보셨는데 백패킹용 경량 가방이고 제가 이걸 2018년도에 사가지고 지금은 이 디자인은 단종됐어요. 다른 디자인은 판매하고 있는 것 같은데 이게 주문 제작 직구라서 한 배송 기간이 한 달 정도 걸렸던 것 같아요. 일단은 가벼운 침낭부터 넣어볼게요. 끈끈해. 오늘은 일요일이고 제가 월, 화, 수 일정으로 가거든요. 평일에 가는 거라 지금 일을 많이 못할 것 같아서 오늘은 일 마무리하고 요거까지만 싸고 먹을 건 내일 아침에 챙겨볼게요. 제가 이번에 당고도 주문해봤거든요. 이렇게 당고 떡꼬치 6개 들어있고 소스도 있어서 이거 소분해 가보려고요. 이제 가방 무게 한번 재볼게요. 백패킹은 매번 패킹하느라 힘 다 쓰는 것 같아요. 오, 14.5kg. 지금은 거의 11시가 다 돼가는 시간이고 제가 출근길에 걸리면 민폐일까봐 좀 천천히 준비했는데 예상과는 다르게 조금 오래 걸렸어요. 그러면 이렇게 오늘 목적지는 경기도 화성시 캠핑장이고 대중교통으로 다녀오겠습니다. 그러면 이렇게 있고 지갑은 이렇게 오늘도 목에 거는 걸로 챙겨봤어요.
환승입니다. 오늘 날씨가 24도로 진짜 좋아요. 여기는 안산이고 농수산물시장 들리려고 내렸거든요. 여기서 장 봐서 화성으로 넘어가 볼게요. 저 혼자 먹을 거라 한 400g만 줄 수 있을까요? 네, 그거랑 작은 거 2개. 더 작은 거 2개. 더 작은 거. 아, 네, 그렇게 할게요. 이렇게 하고 꽉 채워주세요. 들어가시면 됩니다. 아, 네네. 네. 아, 감사합니다. 빽빽이. 네네. 감사합니다. 여기가 캠핑장이 진짜 커서 체크인하는데 한참 헤맨 것 같아요. 제가 예약한 사이트는 백패킹장이라고 저 숲속으로 들어가야 되거든요. 다시 짐 챙겨서 가볼게요.
지금 벌써 3시 20분이거든요. 빨리 식탁만 차리고 너무 배고파가지고 매점 한번 다녀보려고요. 살짝 걱정했는데 다행히 걔는 기절한 것 같아요. 이거를 씻어야 되니까. 자, 진짜.
해봐. 집어. 고양이 꽃게를 검색해봤는데 익혔을 때 알러지 반응만 아니면 괜찮은가 봐요. 원래 제가 저 큰 꽃게 게딱지에다가 밥 비벼 먹으려고 햇반도 사왔는데 고양이한테 뺏겼어요. 제가 이번에 캠핑 오면 이 간식 꼭 해먹어보고 싶었어요. 여기다가 지금은 11시 40분이고 여기 샤워실이 드라이기가 없어서 머리는 못 감았어요.
여기 캠핑장이 엄청 큰데 딱 두 팀이 있거든요. 만약에 저 혼자 있었으면 진짜 은근히 무서웠을 것 같아요. 화장실 한 번 가는데도 편도 5분이나 걸리거든요. 내일은 수원으로 넘어가야 되니까 얼른 이불 깔고 자볼게요. 오늘 아침 꽃게랑 삼겹살이 남아서 삼겹 김치전이랑 꽃게라면에서 먹으려고요. 어제 탄수화물을 얼마 안 먹었더니 되게 출출해요. 잘 익어서 김치전 하면 맛있을 것 같아요. 깜짝이야. 거미. 야, 저리 가. 저리 가. 앞으로 라면 끓이려고 작은 게 한 마리 남겨놨어요. 근데 안 들어가네.
벌써 냄새도 좋아요. 냄비가 작아서 반만 넣어야 될 것 같아요. 반만 넣는다. 맛있겠다. 와, 대박. 미쳤다. 국물 진짜 맛있다. 회실 시간이 원래 11시인데 레이트 체크아웃 추가금 내고 신청해놨거든요. 그래서 오늘은 조금 여유 있게 있다가 수원으로 넘어가 볼게요. 라면에 실수로 대파를 안 넣었어요. 그리고 이제 남은 음식은 요 당고 3개.
게딱지 맛있었어? 어제 너 같은데? 뿅. 지금은 2시 45분이고 여기서 20분 정도 트레킹을 해야 되는데 지금 앱을 보니까 버스가 오고 있는 것 같아요. 근데 타이밍이 애매해가지고 지금 버스를 탈 수 있을지 모르겠어요. 부지런히 가볼게요. 이거 놓치면 거의 1시간은 기다려야 되는 것 같거든요. 아 근데 풍경이 너무 좋다. 빨리 가자 빨리 가자. 아우 숨차. 다행이다. NT 160번 버스가 잠시 후 도착합니다. 타이밍이 잘 맞았어요. 맞아. 네. 그 동네에서는 네. 차가 없어서 2시간에 한 대씩 걸로 있고. 어. 2시간 로또 되신 거예요. 아. 그래요? 와, 이거 딱 1분 기다렸거든요. 1분이요? 네. 와, 그러면 오늘 저 일이 다 잘 풀릴 거야.
시작이 딱 이렇게 왔어. 저. 부사님도 오늘 하루 좋은 일들만 가득하실 거예요. 저는 늘 좋죠. 이렇게 손님이 이렇게 필요할 때 제가 와줬다고 하니까 더 제가 기분이 좋아서 더 맞아요. 잘 될 것 같아요. 맞아요. 으쌰. 천천히. 네. 천천히. 감사합니다. 좋은 하루 되세요. 승차입니다. 네.